ఇక్కడితో 10 అధ్యాయాలు పూర్తయి అమ్మవారు ఇక్కడితో రాక్షస సంహారాన్ని పూర్తి చేసింది. అయితే ఆ సంహారం పూర్తయిన తర్వాత అమ్మవారి యొక్క రూపం చాలా ఉగ్రంగా కోపంగా ఉందన్నమాట. దేవతను స్తుతించడం మొదలుపెట్టారు. ఏమని? నారాయణి నమోస్తుతే, నారాయణి నమోస్తుతే అని ఈ అధ్యాయంలో దేవతలందరూ కూడా ఆ అమ్మవారిని స్తుతించడం మొదలుపెట్టారు. మీరందరూ కూడా నారాయణి నమోస్తుతే అంటూ వేస్తుంటున్నాం. ఓం నమస్తే కాళీ, ఓం క్లీం ఋగ్దేవ్యవాద స్వాహ, ఓం దేవ్యాహతే తత్ర మహాసురేంద్రేంద్రాసురామణికభోగమాస్తాం కాత్యాయనే దృష్టివిశ్రాభాగ్వికాసంక్రాంతివికాసా స్వాహ. దేవి ప్రసన్నార్థహరే ప్రసీద ప్రసీద మాత జగదగ్రస్య ప్రసీద విశ్వేశ్వరిభావి స్పందమహీశ్వరీరేవ జరాజరస్య స్వాహ. ఆధారభూతాజగస్మగమహీశ్వరూపే స్థితాసి అపాం స్వరూపస్థయాదవేదాప్యాయనే కృష్ణమలంకవీర్యే స్వాహ. సంవైష్ణవీతికలనందవీర్యా విశ్వస్వవేదం పరిమాసమాయ సంమోహితం దేవి సమస్తవేదత్తం వై ప్రసన్నా భూముఖ్యే స్వాహ. విద్యా సమస్తాస్తవదేవి